ผู้ฮ่วมดำเนินรายก๋าน ถ้าเป๋นวันศุกร์ หลวงลุงเปิ้นก็มอบหื้ออาตมาเป๋นผู้ดำเนินรายก๋าน แต่ถ้าวันพฤหัส วันพัดนี่เปิ้นก็ดำเนินรายก๋าน อาตมาก็จะได้มาวันนี้แถมศุกร์เดียวเน่อ ศรัทธาญาติโยม เพราะว่าวันศุกร์หน้านี้อาตมาก็มีงานตี้วัดตี้วาเนาะ วันศุกร์หน้าอาตมาก็คงจะคืนรายก๋านไป แล้วเอาไว้ศุกร์ต่อไปเฮาก็ก้อยมาปะกั๋นแถมใหม่ อาตมาจะมาวันศุกร์นี้ แล้ววันศุกร์ตี้ 16 นะ เฮาก็ฮู้กั๋นว่าอาตมาบ่ได้มา เพราะว่าตี้วัดมีงาน ก็จ๋ำเป๋นตี้จะต้องอยู่กับวัดกับวาเหียกำก่อน อาตมาก็จะได้คืนเวลาหลวงลุงไปเนาะ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 9 เมษายน พุทธศักราช 2564 เดือน 7 เหนือ เดือน 7 เหนือ เดือน 5 ใต้ แฮมมานี่ 12 ค่ำ แฮมมานี่ 12 ค่ำ ศรัทธาญาติโยมตังหลาย เดือน 7 จะดับแล้ว วันฮือนี่ วันอาทิตย์นี่ วันตี้ 11 ก็จะดับแล้ว เดือน 7 ต่อไปก็จะเป๋นเดือน 8 เหลือเวลาแถม 4 วัน ก็จะเถิงเทศกาลสงกรานต์หรือว่าปี๋ใหม่ ปี๋ใหม่ปื๊นเมือง หรือว่าวันขึ้นปี๋ใหม่ของไทยแต่ดั้งเดิม ก็จะได้มารอดมาเถิงปี๋ใหม่เก่าละล่วงป๊นไปแล้ว ปี๋ใหม่เกี้ยวยอดพญาวัน จักมารอดมาเติงยังคณะศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมตังหลายก็กะก็เกียมกั๋นแล้วเนาะ บางพ่องก็จะไปเกียมตองไว้ ลางพ่องก็จะไปเซาะบ่าป๊าวไว้ ลางพ่องก็จะไปเซาะแป๋งข้าวแคบข้าวแต๋น บางพ่องก็ซื้อเอา ข้าวแคบ ข้าวขวบ ข้าวแต๋น ข้าวปองเนาะ ขนมต่างๆ ก็จะได้เกียมไว้ละ สังขารจะล่องเตี้ยงคืนนะ สังขารจะล่องเตี้ยงคืนของวันตี้ 14 บ่ายไปตี้ 13 บ่ใจ้หรอก ไป 14 อะหยังอะ สังขารจะล่องในเตี้ยงคืนของวันตี้ 12 บ่ายไปเถิงวันตี้ 13 เนี่ย พอเถิงเตี้ยงคืนปุ๊บ สังขารจะล่องแล้ว ปู่สังขารล่องวันตี้ 13 ย่าสังขารล่องวันตี้ 14 ไปตวยกั๋นบ่ได้ และระวังนะ ปู่สังขาร ย่าสังขารจองตั๋วรถหรือยัง ถ้าบ่ตันจองก็ขะใจ๋จองเหีย ก็เดี๋ยวโควิดจะมา บ่ได้ล่องละ ได้ยินมาตังบาโอ้พ่อมานา ได้ยินก็หลงทางว่า ฉะนั้น เฮาก็ได้ยินได้ฟังแล้ว ศรัทธาญาติโยมพ่องก็ ต้านอาจ๋ารย์ ต้านพระครูเปิ้นบ่ไป เปิ้นว่าไปอยู่ ศรัทธาญาติโยมก็ตึงฟัง หื้อฟังรายก๋านของต้านอาจ๋ารย์ ต้านพระครูเป๋นประจ๋ำ เตรียมแม็กไปเลย บ่ต้องวิตกกังวลอะหยังสักอย่าง บ่ต้องวิตก แต่เฮาก็ต้องป้องกั๋นตั๋ว เฮาก็เอาแมสเอาหน้ากากเนี่ยไปตวยเหีย บ่ต้องไปฟังเหนือ บ่ต้องไปฟังใต้ บ่ต้องไปฟังวันตก บ่ต้องไปฟังวันออก ฟังรายก๋านจากต้านบิ๊กบอสของเฮา แล้วเปิ้นจะอู้หื้อฟังว่า เนี่ย ไปวันตี้นั้นวันตี้ เปิ้นยังยืนยันบอกว่าจะไปอยู่ ศรัทธาญาติโยมบ่ต้องวิตกกังวล เฮาจะไปฟังว่าอันนั้นมันมาหั้นมาหั้น เฮาบ่ต้องไปฟัง อย่างต้านอาจ๋ารย์ว่านั้นนะ บ่ต้องไปฟังเหนือ บ่ต้องไปฟังใต้ บ่ต้องไปแชร์ บางทีเอาเรื่องนั้นไปแชร์ คนนั้นก็กั๋วแล้วเนี่ย พอเอาไปแชร์เข้า แชร์เข้า คนนึ่งก็กั๋วละ สะพ่องก็มีเนี่ย บ้านนี้ต๋ายไปละ เปิ้นต๋ายเป๋นหยังบ่ฮู้ ก็ว่าแม่นนะ ศรัทธาญาติโยมจะไปวิตกกังวล อย่างวันตี้ 30 เฮาก็ยังยืนยันว่าเฮาจะไป กลุ่มเฮา คลื่นสีขาวของเฮายังแน่นเหนียวเนาะ ศรัทธาญาติโยม ฉะนั้นปี๋ใหม่ปี๋นี้ ศรัทธาญาติโยมก็บ่ต้องวิตกกังวลอะหยัง ปู่สังขาร ย่าสังขาร เกียมตั๋วโลดหื้อดี ถ้ามันได้ซื้อตั๋วแล้วมันคืนบ่ได้ลูก อย่างใดก็ต้องล่อง ปี๋นี้นะ ปู่สังขาร ย่าสังขาร เกียมล่องไว้ ปี๋แล้วบ่ได้ล่องกั๋น เพราะว่าปู่สังขาร ย่าสังขารเมาเถียงกั๋น เถียงกั๋นหยัง ปู่สังขารก็จะไป 13 ย่าสังขารก็จะไป 13 ปันหื้อไป 14 ก็บ่ไป ปี๋ตี้แล้วบอกตึงจะไป เอาเข้าเข้าหื้อ ไปได้ไปสักกำ ตั๋วรถก็บ่ได้เซาะ ตั๋วรถก็บ่ได้เอา มาเหีย ปี๋นี้นะ เมาเถียงกั๋นหั้นเน่อ ศรัทธาญาติโยมนั่งฟังรายก๋านไปตวยวันนี้นะ สะพ่องเปิ้นก็แป๋งข้าวแคบข้าวแต๋นไปตวย สะพ่องเปิ้นก็ต๋ำน้ำพริกอ้อลอตวยกับบะม่วง แม่เพนบอกว่าสัญญาณชัดเจนดีเด้อครับ ขอบคุณแม่เพนเน่อ แม่เพนคนสู้ชีวิต หญิงไทยหัวใจเพชรนะ นี่ก็ศรัทธาญาติโยมพ่องเปิ้นก็ก่ำลังฝานส้มอยู่ นั่งแฮ้นหั้น ปืนเก๊าไม้เก๊าตอก นั่งกิ๋นส้มไปตวย กับน้ำพริกไปตวย ฮะ สีจะลำแต๊ เออ สีจะลำแต๊ ปี๋ใหม่มาแล้ว ประก๋านนึ่ง ก๋านเล่น เล่นน้ำเล่นหนอง ถ้าจะเล่นก็เล่นในกลุ่มหมู่เดียวกั๋น ศรัทธาญาติโยม บ่ต้องไป เปิ้นบ่หื้อออกเล่นนอกบ้านก็เล่นในหมู่เดียวกั๋น แต่ก็เล่นก็ต้องดูพ่อง บางทีของมีก้าเปิ้นมีในกระเป๋า เช่นว่ายิ่งบ่าเดี่ยวซ้ำหายโทรศัพท์มือถือก้าอะหยังก้าของสื่อสาร บ่าสามบ่าสี่ไปหดน้ำเปิ้นก็บ่ได้ เอาของเปิ้นเปียะ ตั๋วเก่าก็จะได้เสี้ยง แล้วอีกอย่างนึ่ง จิบ่าทบสังขารล่อง จะไปแป๋งคนเดียว จะไปเล่นในสิ่งตี้มันเกินตั๋ว มันใหญ่เกินไป หรือว่าวัตถุไวไฟต่างๆ จะไปเอาเล่น เล่นบ่าทบบ่าภาพ ปอให้ปอดีก็ปอละ ศรัทธาญาติโยม ปี๋นึ่งๆ เนี่ย โอ้ย คนเฮานี่เอาร่างก๋ายไปสังเวยหื้อกับวันสังขารล่อง มือพ่อง ต๋าพ่อง เออ กำบ่ามือก็ต๋า กำบ่าต๋าก็หน้า มันตึงแต่ละปี๋อะ มันได้ยินข่าวมา อาตมาว่ารัฐบาลห้ามอย่างอี้ อาตมาว่าดีไปอย่างนะ คือมันเป๋นผลดีอย่างนึ่งว่า เวลาเฮาเล่นน้ำเล่นหนอง ละอ่อนก้ารถก้าเยียะ บางทีละอ่อนก็ปุ้งเข้าหารถ รถก็มาโวย มันก็เกิดอุบัติเหตุ แต่เปิ้นห้ามมาตรก๋านห้ามอี้นะ อาตมาก็ว่าดีเหมือนกั๋นนะ มันปลอดภัย บ่ใจ้ว่าผลพวงจะปลอดภัยจากโควิดอย่างเดียว ปลอดภัยทั้งรถทั้งคน อาตมาว่าดีเหมือนกั๋นเนาะ มาปะกั๋นแล้ว วันนี้อาตมาก็จะนำละครเบาสมองมาเล่นหื้อศรัทธาญาติโยมได้ฟัง เป๋นละครบ่ายาว ละครก้อม วันนั้นอาตมาได้นำเอาเรื่องจูงควายปิ๊กบ้าน เอา ศรัทธาญาติโยมก็สนใจ๋ โทรถามมา เอ้า แล้วมันไปได้เมียแล้วหุ ก็มันบ่เอานะ กะเนาะ มันเถิงบ่ขายเนาะ ศรัทธาญาติโยมก็อิงกั๋นจัง เอากั๋นเป๋นจริงเป๋นจังนี่เนาะ วันนี้อาตมาก็จะมาเล่นเรื่องควายเหมือนกั๋น วันนี้ นำเอาเรื่องของควายเหมือนกั๋น อันนี้เป๋นนำเอาแบบสะท้อนชีวิตของควาย ซึ่งบ่มีใผตี้จะสนใจ๋หันใจ๋ควาย ไถนาก็ไถ ไถบ่ดีก็โดนค้อน เออ เฒ่าแก่มาขาย ไปบ่ปอถูกด่าแถม ถูกด่าก้าอะหยังก็ควาย สะพ่องยังบ่ฮู้จักควาย ก็ด่ากั๋นเป๋นงัวเป๋นควาย เออ วันนี้อาตมาจะได้นำเอาละครปื๊นบ้านในเรื่องพี่ทุยหน้าทื่อ มาเล่นหื้อศรัทธาญาติโยมได้ฟัง ฟังแล้วขอหื้อกึ๊ดเหียว่าเบาสมอง ฟังแล้วหื้อกึ๊ดว่าเป๋นของแถม ฟังแล้วหื้อทำตั๋วสบาย อย่าวิพากษ์วิจารณ์ บ่ได้ ถ้าอาตมาบ่อู้กั๋น บ่มัดกั๋นแน่นหนานี่ เดี๋ยวศรัทธาญาติโยมไปวิพากษ์วิจารณ์ หื้อฟังกั๋นเอาม่วน ถือว่าเป๋นของแถม ถือว่าเป๋นของเบาสมอง ถือว่าเป๋นของหวานหลังอาหารก็แล้วกั๋น อย่ากึ๊ดมาก นะ โยมนะ อย่ากึ๊ดมาก ฟังแล้วหื้อฟังเอา เออ มันก็เป๋นอย่างอี้เนาะ เยียะ ถ้าฟังแล้วญาติโยมก็บ่ต้องไปฟ้องผู้หลักผู้ใหญ่ เออ อาตมาฮับผิดชอบเพียงผู้เดียว เฮาต้องอู้กั๋นอย่างอี้ก่อนเนาะ เอาละ แค่อาตมามาอารัมภบทนี่มันกิ๋นเวลาไป 20 นาที อาตมาจะเล่นละครเบาสมองหื้อศรัทธาญาติโยมได้ฟังกั๋น มา ขึ้นจื้อว่าควาย ใผเล่าจะฮู้ชีวิตจิตใจ๋ของควาย เพียงแต่มันปากบ่ได้ คนไหนก็จึงว่าควาย ไอ้ทุย กระบือ ไอ้หนังหนา เออ ไอ้ลาบหวาน กำต่างๆ นานาตี้เอามาว่ากับควาย เผลอๆ สุมาญาติโยม เกียดหื้อเจ้าหมู่เดียวกั๋น เหง้าอย่างควาย นักเรียนบ่ไปโฮงเฮียน เหง้าอย่างควาย ชีวิตของควายใผเล่าจะฮู้ว่า ชอกช้ำอกตรม ชอกช้ำอกตรม ทั้งๆ ตี้ฮู้ ทั้งๆ ตี้ได้ยิน แต่มันปากบ่ได้ ก็เลยจ๋ำใจ๋ต้องอยู่ คนเกียดล้ำก็บุบก็ตี๋ ตึกลากก็ขาย เอาละ วันนี้เฮามาฟังละครเบาสมองเรื่องพี่ทุยหน้าทื่อ ว่าจะเป๋นจาใด มันเป๋นเพลงประกอบเพลง เออ มันเป๋น โอ้ย วันนี้อย่างใด มันเป๋นละครประกอบเพลง เมื่อฟังแล้ว บ่ต้องวิพากษ์วิจารณ์อาตมา ฟังแล้ว มา วันนี้ทีมงานต้องครบอยู่แล้ว อ่ะ ศรัทธาญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวลา เข้าสู่บทละครในเรื่องพี่ทุยหน้าทื่อ ผมขอกราบสวัสดีปี๋ใหม่เหมือนกั๋นเน่อครับ อ้ายหยังเนาะ อ้ายหยัง อ้ายหยัง อ้ายโบครับ โห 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 สวัสดีปี๋ใหม่อ้ายก้อนโบนะครับ อันมันบ่มีป๋ายนี่จะได้ก่อ อ้ายก้อนเอียะ ได้ก่อ มันจื้อโบเหรอ โอ๊ย เอ๊ะ มันจะผ่อกั๋นยากไปติ๊กๆ ละ สวัสดีปี๋ใหม่เน่อ อ้ายก้อนโบเน่อ แฮะ ป้า เฮาตึงบ่ใค่มีจิตมีใจ๋จะมาเล่นละลู เอ๊ะ แต่อันเจเจก็ได้นะ เออ อ้ายก้อนก็ได้ ก็หันหน้ากั๋นเป๋นจาใดหา เอาหัวใส่ก่ะ อย่าคนกำดีก่ะ ไหว ไอ้ก้อนเล่นไป บ่ได้ไปสนใจ๋ครับ วันนี้เฮาจะมาคณะลุงอ้ายและทีมงาน แต่วันนี้ลุงอ้ายบ่มา เนื่องด้วยใก้ปี๋ใหม่ ลุงอ้ายว่าออกไปช่วงนี้ กั๋วเปียะน้ำ กั๋วเปียะน้ำ ลุงอ้ายเลยบ่มา อี่ป้อเลยบ่มา ก็หื้อลูกบ่าวรูปหล่อมาแตนวันนี้ เอ๊ะ ขอก่อนเต๊อะบ่เฮย ก้อนอี้ก็ปอกะ ขี้จะเอานี่หยังโบเวอร์น่ะ เฮามาเล่นกั๋นเรื่องพี่ทุยหน้าทื่อดีกว่า เฮ้ย ตุ๊กก็ตุ๊ก หิวก็หิว มีควายตั๋วเดียว ก็มีสองเขาก้องว้อง ผ่อควายกับมีดนี่มันบ่ค่อยกั๋นแง่แต๊ จะลาบปี๋ใหม่ดีดีก้า เฮ้อ มาผ่อแน่นี่เนาะ ไปนาก็ไปจ๊า ค้อนปอนเล่นดีก้า ดูดู มนุษย์เอ๋ย นี่หยังเถิงดูถูกควายเถิงปานอี้ ทั้งๆ ตี้ควายจ้วยเยียะนาหื้อ ควายจ้วยไถนาหื้อ ยังบ่หวังดีเต๊อะกา หือ นายเอ๋ย หันใจ๋ควายพ่องกา ควายก็มีหัวจิตหัวใจ๋ลอ เออ ไป ไปไถนา ไป เฮ้ย ขวา เฮ้ย เฮ้ย ไปจ๊ากะ มึงจะเลมหยังแย่น่ะ ฮะ มึงข้าโดนด่าเอ็นน่องกะ เฮ้ย เฮ้ย ดูดู มนุษย์เฮาเอ๋ย เขาถือว่ามนุษย์ใจ๋ประเสริฐ แต่ว่ามนุษย์บ่ได้เอ็นดูไอ้ทุยเลย ไป เฮ้ย ขวา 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 ไป ไปซื่อเอ้ย ไปซื่อไป ไป ไว ไว โอ้ นายเอ๋ย ข้าก็เจ็บเป๋นเหมือนกั๋น ไอ้หยังนายบ่เอ็นดูข้าพ่อง มึงจะกิ๋นก้าหญ้าเอาบ่ เฮีย สันมุยตอกเหียมึง บ่มีใผจะหันใจ๋ไอ้ทุย ไอ้ทุยก็คือควาย มีก้าคนดูถูกดูหมิ่น คนดูถูกดูหมิ่น กระบือพ่อง ควายพ่อง ไอ้ทุยพ่อง บ่มีใผตี้จะฮักเฮาเลย มีแต่เลี้ยงไว้ใจ๊งาน เออ ค่ำมาแล้ว เนี่ยเน่อ มึงอยู่นี่ แหล่งนี้ แหล่งนี้ หอลอ ยุงกาอะหยังกาตอมทุย บ่มีใผจะสนใจ๋ทุย ขึ้นบ้านกิ๋นข้าวกิ๋นน้ำ บ่มีใผจะเอาไฟมาสุมยุงหื้อ มาไล่ยุงหื้อทุย บ่มีใผจะเอายามาฉีดหื้อทุยเลย ชีวิตไอ้ทุยช่างอาภัพเหลือเกิน เฮ้อ ป้อครับ อะหยังล่ะลูก ป้อบ่สุมไฟหื้อควายกาครับ หรือว่าบ่เอายามาฉีดหื้อมันกา โอ้ย ฉีดมาหยัง หนังมันตึงหนา เออ อย่าไปฉีดหื้อมันหยัง ไอ้ทุยน่ะ ไอ้ควายน่ะ มันได้เรื่องหยัง บ่ต้องไปฉีดมัน หนังมันตึงหนา และแถมยังมันต๋าย จิ๊นมันก็บ่ได้ขว้างลูก มันต๋ายก็เอาลาบ ฮะ เขามันก็เอาแป๋งตูด ส่วนว่าหนังมันเอาแป๋งเกิบหนังควาย โอ้ มันบ่ได้ขว้างสักอันแหละ จะไปสนใจ๋มัน โอ้ ป้อ ป้อ มันดิ้นหั้นน่ะ ยุงถ้าจะขบมัน เออ มึงดิ้นต๋ายหยัง หือ มึงใค่ต๋ายกา นี่ค้อนปอนเล่นเนี่ยมึง ดู ดู เนี่ยเหรอ นาย นายจะอู้ดีกับควายพ่องก่อ ควายมันมีหัวจิตหัวใจ๋นะนาย สักวันเน่อ สักวันเน่อ บ่เกินปี๋ใหม่นี่ก็หมู จะตกปู๊นเหียดีก้า ไปนาก็จ๊าไปติ๊กๆ นะ อย่าว่าค้อนเล่น ผ่อมีดก็มันบ่ได้แต๊ ดู กำก็มีด สองกำก็ค้อน เออ เกิดเป๋นควาย ใผจะหันใจ๋ควายพ่องเล่า กึ๊ดไปแล้วไอ้ทุยอยากร้องไห้ ไอ้ทุยอยากร้องไห้ ไอ้ทุยขอฮ้อง ขอฮ้องอย่ากำเต๊อะ ว้า มึงฮ้องหยัง ฮะ มึงเข้าโดนมีดกา มึงฮ้องอะ ดู ฟังลอ ฟังลอ ฟังนายของข้าลอ บ่ฮักกั๋นเลย แจ้งมาแล้ว ไป เฮ้ย ลุก ไป ไป ขวา ไป ขวา ขวา เฮ้ย มึงบ่เกยกิ๋นสักเตื้อกาหญ้าน่ะ ก็ดู นายยังกิ๋นข้าวล่ะ ข้าก็หิวเหมือนกั๋นนี่นา ไป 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 เถิงข้าจะเป๋นสัตว์ตี้หนังหนา ข้าก็มีก๋านเจ็บก๋านปวดเหมือนกั๋น ป้อ บ่าเดี่ยวนี้ค่ำแล้ว ป้อเอาไอ้ทุยมัดละกา มัดแล้ว มัดแล้วลูก อย่าไปสนใจ๋มันเลย ไอ้ทุยไอ้เทยนะ สักวันอย่ามีดหยอกมาละ นายน้อยจ๋า นายใหญ่จ๋า ขอเปลี่ยนกำอันตี้อู้ชุ่ยๆ นี่ได้ก่อ เปลี่ยนกำจากไอ้ทุย บ่ว่าคนน้อยก็ไอ้ทุย คนใหญ่ก็ไอ้ทุย ใผหันก็ไอ้ทุย ขอเปลี่ยนกำฮ้องได้ก่อ ฮ้องหื้อไอ้ทุยจื้นใจ๋สักหน้อยได้ก่อ ขอฮ้องว่าปี้ทุยได้ก่อ ถ้าหากว่านายทุกคนฮ้องฉันว่าปี้ทุย เรื่องนาน่ะเหรอ ปี้ทุยยอมต๋าย ปี้ทุยยอมเสียสละแม้กระทั่งชีวิต ปี้ทุยขอสู้กับต้งกับนาไปตลอดจ๋นเถิงต๋าย ขออย่างเดียวเปลี่ยนกำจากไอ้ทุยเหียเต๊อะ ขอเปลี่ยนกำว่าปี้ทุยอี้ดีกว่าบ่ นายจ๋า สงสารไอ้ทุยตั๋วนี้บ้าง เอ็นดูไอ้ทุยตั๋วนี้บ้างเต๊อะ ขอฮ้องปี้ทุยเน่อ ได้ก่อหา USB drive ได้ก่อ Power off. ศรัทธาญาติโยมตังหลาย อาตมาว่าเพลงนี้ตี้เปิ้นแต่งมาเนี่ย เปิ้นได้แบบว่าถอดรหัสในความฮู้สึกของควาย เอามาแต่งผูกร้อยเป๋นเพลง ได้แบบตี้ว่า โอ้ ถ้าคนตี้ฟังแล้วจะฮู้สึกว่า โอ้ เปิ้นแต่งเพลงเนี่ยคือเอาชีวิตจริงของควาย เหมือนกับว่าควายนี่ฮู้กู้อย่างตี้คนด่า ฮู้กู้อย่างตี้คนจัง ก็คือผู้แต่ง น่าจะเป๋นครูไพบูลย์ บุตรขันก่อนะ ผู้ตี้แต่งเพลงนี้ เดี๋ยวนี้ 3 โมง 34 แล้วครับ ถ้าว่าบ่ใจ้ครูไพบูลย์ บุตรขัน ก็อาจจะเป๋นครูตุ้มทอง โชคชนะ หรือว่าเบญจมินทร์เนี่ย ตี้แต่งเพลงนี้หื้อกับป้อทุน ทองใจนะ ในสมัย 2500 เพลงนี้ดัง 2500 ดู เพลงนี้มีอายุความเถิง 64 ปี๋แล้ว ศรัทธาญาติโยม เดี๋ยวนี้ 3 โมง 35 แล้วครับ อาตมาได้นำเอาละครก้อมมาเล่น แล้วก็นำเอามาประกอบเพลงนี้ ก็เป๋นอย่างตี้อาตมาว่านะ ฟังแล้วเอาถือว่าเป๋นของหวานหลังอาหาร ถือว่าเป๋นของแถม ถือว่าเป๋นของตี้เอาแถมเอาแจกคือกั๋นก็แล้วกั๋น อย่าไปคิดมากเนาะ ศรัทธาญาติโยม เมื่อฟังละครจบแล้ว แหมบึ้นก็ก้อยโทรเนาะ ช่วงตี้สองก้อยโทรดีกว่าเนาะ ศรัทธาญาติโยม ถ้าโทรช่วงนี้ เวลามันน้อย กะเดี่ยวก้อยเปิดโอกาสหื้อโทรในช่วงตี้สองดีกว่า ขณะนี้ศรัทธาญาติโยมก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ก็อยู่กับอาตมาภาพสามเณรรัก ปัญโญนันท์ เป๋นผู้ดำเนินรายก๋าน เหลือเวลาแถม 3-4 วันจะเถิงปี๋ใหม่แล้ว ขอหื้อศรัทธาญาติโยมเฮาในปี๋ใหม่นี้ จงได้ฮับแต่ปอนดี ของดี มิตรดี ฮับแต่สิ่งตี้ดีๆ งามๆ อันสิ่งตี้มันฮ้าย ญาติโยมอย่าได้กล้ำกลายกับญาติโยม อายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ขอหื้อศรัทธาญาติโยมได้ฮับ แล้วก็ญาติโยมผู้ไหนมีตุ๊กข์ก็ขอหื้อได้ป๊นจากความตุ๊กข์ ศรัทธาญาติโยมผู้ไหนมีความสุขก็ขอหื้อสุขยิ่งๆ ขึ้นไป อาตมาก็อวยปอนปี๋ใหม่หื้อกับศรัทธาญาติโยมทุกต้านทุกคน ได้อยู่ดีมีสุขกั๋น ก่อนตี้จะหมดช่วงตี้สองนี้ อาตมาก็จะได้ตอบปัญหาของน้องเบี้ยว น้องเบี้ยวถามปัญหา คือบ่ใจ้ว่าเชิงถามปัญหา คือน้องเบี้ยวเปิ้นเป๋นคนต่างจังหวัด เปิ้นเป๋นคนภาคเหนือต๋อนล่าง ทีแรกอาตมาก็ว่าน้องเบี้ยวนี่เป๋นคนภาคเหนือต๋อนบน แต่ปรากฏว่าเปิ้นอยู่จังหวัดพิษณุโลก เป๋นภาคเหนือต๋อนล่าง แล้วก็น้องเบี้ยว เปิ้นก็ใค่ฮู้ประเพณีวัฒนธรรมของตางเหนือต๋อนบนเฮา น้องเบี้ยวเปิ้นก็เกยว่าได้ยินว่า เอ๊ะ เปิ้นดำหัวปี๋ใหม่ ผมก็ได้ยินตางบ้านผมก็มี เปิ้นก็ว่าดำหัวปี๋ใหม่ ตางเมืองเหนือ ภาคเหนือต๋อนบนเฮา เปิ้นก็บอกว่ามีก๋านดำหัวปี๋ใหม่ มันเป๋นอย่างใดกั๋น ขออธิบายหื้อผมกำเน่อ ก็คือว่าในก๋านรดน้ำดำหัว เป๋นก๋านขอขมากั๋น เป๋นก๋านขอสุมาต่อญาติผู้ใหญ่ ตี้บางเตื้อเฮาอาจจะได้ล่วงล้ำก้ำเกินเปิ้น ยามเฮาน้อยเฮาหยังอาจจะได้ลวนเปิ้น ลวนในตี้นี้ก็คือ ล้อเลียนเปิ้นกา ได้ด่าได้หยังเปิ้น เปิ้นสอนหยังบ่ฟัง ได้ด่าได้ว่าอะหยังหื้อเปิ้นกา กำบ่ดีบ่ดักต๋ามภาษาละอ่อน ทีนี้สมัยก่อนมันบ่มีสื่ออันใดนี่ ก็เลยใจ๊น้ำเป๋นสื่อ ขอขมากั๋น ตังผู้เฒ่าผู้แก่ก็อโหสิกรรมหื้อ อย่างว่าในปี๋ใหม่นี่เนาะ ก็บ่มีหยังอะ ทีแรกก็ เริ่มแรกก็มีน้ำ น้ำบ่าดาย เอ แต่น้ำบ่าดายมันก็บ่ใค่จะอะหยังเต้าใด สีว่ามันบ่ศักดิ์สิทธิ์ ก็เลยแป๋งน้ำส้มป่อย ทีแรกก็น้ำบ่าดายนะ อุ๊ย ขอสุมาเน่อ ได้ปากล้ำกำเหลือ ก็เอาน้ำรดเปิ้น เปิ้นก็ ยินดีเน่อลูกหลานเน่อ ภายหลังมาก็ เอ๊ะ กั๋วมันบ่มีมนต์ขลังกะหา เอาน้ำบ่าดาย เอาน้ำส้มป่อยขึ้นมา น้ำส้มป่อยก็เป๋นประโยชน์ตี้ป้ออุ๊ยแม่อุ๊ยจะได้เอาลูบหัว ภายหลังมาก็ ก้าน้ำส้มป่อยก็แพงล้ำไป ก็เลยเอาเป๋นข้าวต้มข้าวหนม ข้าวแคบข้าวแต๋นว่าไป ใส่เข้าไป รวมสุกก็ข้าวสุกของกิ๋นตวย ก็น่าจะมี บ่าเดี่ยวนี้ มีเผียวปัจจัยปู้น ตี้เอาดำหัวคนเฒ่า เอาดำหัวผู้สูงอายุ ก็เปื้อเป๋นก๋านขอขมาเซิ่งกั๋นและกั๋น แต่ภายหลังมามันก็แยกเป๋นประเภท ต่อไปก็มีก๋านเล่นน้ำ เล่นน้ำก็ทีแรกก็ใจ๊น้ำเป๋นสื่อกลาง ขอสุมากั๋น เอาเข้าเข้าก็เลยยึดกั๋นเป๋นประเพณีหดน้ำกั๋น จากรดน้ำดำหัวกั๋นก๋ายเป๋นหดน้ำ ไล่หดน้ำกั๋นอุตลุด หดน้ำกั๋นแบบโหดๆ ซึ่งบ่าเดี่ยวเปิ้นบ่หื้อมีละ แต่ก่อนนี้หดน้ำกั๋นแบบโหดๆ ยับกั๋นได้น้ำเข้าหล่อ ยับกั๋นได้น้ำเข้าหล่อ มัดติดเก๊าเป๊าพ่อง เก๊าหมากพ่อง ติดเสาพ่อง มัดกั๋น เอาน้ำเข้าหด เอาด้งเข้าหวี อันนี้มันเล่นกั๋นในยุค 30-40 กว่าปี๋ ไล่กั๋นนี่บ่เหลือไล่งัวไล่ควาย ก็ไล่หดน้ำ เนี่ย ภายหลังมาก็บ่าเดี่ยวนี้ในก๋านรดน้ำเนี่ย มันก็เลยมีตี้มาตี้ไปมาอย่างอี้ สมัยก่อนบ่มีปืนฉีดน้ำ ไปขอไม้เฮียเปิ้นกา ไม้เฮียนี่มันเป๋นไม้ตี้บาง ถ้าเอาแป๋งคุยเสียงมันม่วน ไม้เฮียนี่นะ เอาแป๋งคุยเสียงมันม่วน ถ้าเอาแป๋งก้องฉีดน้ำ มันน้ำเป๋นลำดี เอาฉีดไปก๊าด เดี๋ยวมันต้องปะเถาะ เปียะหมดอะ สมัยอาตมาเขานี่มันผ่านมาหมดละ น้ำในก๋านหดน้ำ เรื่องตั๋วนี่บ่ได้แห้งอะ มันตึงบ่ได้แห้งอะ เรื่องเปียะน้ำนี่ เปียะวันค่ำ สมัยก่อน บ่าเดี่ยวนี่ โอ้ ถ้าใผมาเล่นอย่างอั้นนี่มัน คนบ่าเดี่ยวหัวหมอ อะหยังน้อยก็จะถ่ายฮูป อะหยังน้อยก็จะหด จะเอาเรื่อง คนสมัยก่อนเปิ้นบ่เอาเรื่องกั๋นหรอ บ่เอาเรื่องกั๋น หดน้ำกั๋นก็หด หดแล้วก็แล้วไป ถ้าบ่ คนตี้บ่เล่นเปิ้นก็บ่เล่น เปิ้นก็ คนตี้เปิ้นบ่หุมเล่น ใผก็บ่เล่นนะ มันตึงมีหรอ บางคนเปิ้นบ่หุมเล่น จะไปมาหดนี่เน่อ เปิ้นบ่หุมเล่นก็บ่เล่นนะ มันเป๋นอย่างอี้ แต่คนตี้เปิ้นหุมเล่นเปิ้นก็เล่น ถือว่าปี๋ใหม่ คนใดบ่หุมเล่นก็บ่ต้องมาออกมาเล่นตวยเปิ้น ไม่ไปอี้หรอ คนใดบ่หุมเล่นก็จะไปมาเล่นตวยเปิ้น ถ้าเล่น ถ้ามาเข้าหมู่เปิ้นก็ต้องเข้าแฮงเป๋นแฮง เข้ากาเป๋นกา ก็ต้องเล่น ถ้าบ่เล่นก็ไปอยู่ตี้ นี่ อันนี้คือก๋านประเพณีนี่มันสืบมาแต่เก๊าแต่เหง้า ก็คือสืบมาแต่เจ้นกะเจ้นเยียะของเฮา เฮาก็ถือมาตั้งแต่หยัง 13 สังขารล่อง 14 วันเน่า 15 พญาวัน 16 วันปากปี๋อะ เฮาต่อกั๋นไปเถิง 19 ลูก เฮาต่อกั๋นไปเถิง 19 ถือไปเถิงวันตี้ 19 เนี่ย ปากปี๋ ปากเดือน ปากวัน ปากยาม เฮาถือกั๋นว่าอี้ เฮาก็จะไปดำหัวตี้เก็บตก ป้อหลวง ป้ออาจ๋ารย์ ครูบาอาจ๋ารย์ตี้ยังตกค้างอยู่ เฮาก็ไปดำหัวกั๋น เป๋นช่วงเก็บตก บ่าเดี่ยวนี้ ในหนังสือปี๋ใหม่เปิ้นก็เขียนไว้ 3 วันต้านะ ในหนังสือปี๋ใหม่เปิ้นก็เขียนไว้ 3 วัน 14 วันสังขารล่อง 15 วันเน่า 16 พญาวัน วันปากปี๋ปากเดือนเปิ้นบ่มี แต่ถ้าเฮาเอาต๋ามโบราณนั้น เฮาจะมีครบถ้วน 13 สังขารล่อง 14 วันเน่า 15 พญาวัน 16 วันปากปี๋ 17 ปากเดือนเนี่ย เฮาว่ากั๋นไปสมัยก่อน แต่บ่าเดี่ยวเนี่ย เปิ้นก็บอกของเปิ้นนั้นนะ เปิ้นก็บอก 14 15 16 แล้วเฮาจะไปอย่างใดอาจ๋ารย์ เฮาจะตานอย่างใดอาจ๋ารย์ ญาติโยมเกยตานอย่างใด หื้อยึดถือต๋ามนั้น ญาติโยมเกยตานอย่างใด เกยทำบุญอย่างใด หื้อยึดถือตั๋วนั้น เอาตั๋วนั้นเป๋นเก๋ณฑ์ ญาติโยมบ่ต้องไปฟัง บ่ต้องไปฟังใผ เปิ้นจะตานเวลาไหนก็เป๋นเรื่องของเปิ้น เฮาก็ถือเอาของเฮาเนี่ย 15 ก็คือพญาวัน 13 สังขารล่อง แล้วตี้ในหนังสือเปิ้นเอา 16 เนี่ยอาจ๋ารย์ ก็แล้วแต่เปิ้น เปิ้นจะเอา 16 ก็ได้ อาตมาว่ามันดีไปอย่างนั้นนะ ถ้าวันพญาวันหลายวันนี่นะ อาตมาว่าดี มันดีจะใด ของกิ๋นมันจะบ่ได้มาโยนวันเดียว น้ำมันบ่ได้นองวันเดียว ถ้าบ่อั้นน้ำมันนองเหียวันเดียวอะเนี่ย อันนี้ดีอะ เปิ้นแบ่งอย่างอี้ก็ดีเหมือนกั๋น น้ำมันบ่ได้นองวันเดียว อาตมาว่าดีตี้สุด บ่โจ่มกาอาจ๋ารย์ ปี๋นี้บ่โจ่มละ โจ่มไป โจ่มไปก็กิ๋นน้ำลายตั๋วเก่า เฮาบ่โจ่มดีกว่าละ ปี๋นี้เอาเปิ้นว่า เอาต๋ามเปิ้นว่าเต๊อะ เปิ้นเปิงใจ๋จะใดก็ เปิ้นยึดถือจะใดได้ก็หื้อเปิ้นยึดไป เฮาก็เอาของเฮานั้นนะ เฮาบ่ต้องไปแข่งไปขันกั๋นละ ญาติโยมก็บ่ต้องไปฮ้อนอกตกใจ๋ มันมาอย่างอั้นกู้ปี๋ เนาะ ศรัทธาญาติโยม อันนี้ตอบกำถามของน้องเบี้ยวเน่อ น้องเบี้ยวฝากถามมา อาตมาก็นำเอามาอู้หื้อศรัทธาญาติโยมได้ฟังแล้ว ก็กลุ่มคลื่นสีขาวของเฮาก็จะไปลืมเน่อ วันตี้ 30 เมษายน ตรงกับวันศุกร์ เฮาจะได้ปากั๋นไปตี้สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง วัดของต้านอาจ๋ารย์สาธิต ธีรปัญโญ เปิ้นก็จะได้มีก๋านรดน้ำดำหัวครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า ตี้จัดรายก๋านก็ดี ตี้บ่ได้จัดรายก๋านก็ดี เฮาจะไปผสุมจุมนุมกั๋น เฮาจะไปรดน้ำดำหัวผู้หลักผู้ใหญ่ พระสงฆ์องค์เจ้าตี้อาตมาว่าตะกี้ จะมีก๋านรดน้ำดำหัว ขอขมาลาโต้ษซึ่งกั๋นและกั๋น อาจจะได้ว่ากำฮ้ายป้ายกำขาดกั๋นไปพ่องกา อย่างใดกา ก็จะได้ขอสุมาลาโต้ษกั๋นตี้หั้น เนี่ย ศรัทธาญาติโยม โอ้ ปี๋ก่อนตี้อาตมาไปวัดป่างิ้ว อาตมาได้น้ำอบหลายก๊อบเน่อนั่นนะ วิธีเก็บล่มเนาะ อาตมาได้อันน้ำอบหลายขวดอะ อาตมาได้น้ำอบเป๋น 10 ขวดปะ เวทีเกือบล่มเนาะ เจเจกั๋วเวทีล่ม ตี้วัดป่างิ้ว เมื่อปี๋ก่อนนั้นเนาะ แล้วก็ปี๋ถัดมาก็ เฮาก็มาประชุมจุมนุมกั๋นตี้วัดปากตางเจริญ สถานตี้ตั้งสถานีตี้นี้ สถานตี้ตั้งห้องส่งตี้นี้ ปี๋แล้วเฮาจ้อยว่อง ปี๋แล้วเฮาจ้อยว่องอย่างใดก็เพราะโควิดมากวมปี๋ใหม่นี่แหละ โควิดมากวมปี๋ใหม่ก็เลยยุ่ง เลยบ่ได้ดำหัวดำเก๊า สังขารก็ยังบ่ได้ล่อง ปี๋นี้สังขารเกียมตั๋วนะ สปีดหื้อดีนะ วันเถิงเวลาเตี้ยงคืนเฮาจะเป่านกหวีด เออ นกหวีดมีในถุงย่ามเฮานี่ เฮาจะเป่านกหวีด ถ้าเฮาปี๊ดแล้วก็ไปเลยเน่อ เฮาจะเป่าปี๊ดไปเลยเน่อ วันนั้นนะ เตี้ยงคืนหื้อไปเลย สังขารนะ เออ ผมได้ยินสังขารสักหูนะ มีแต่ว่าอย่างลูกหวีดเอามาเปี้ยกำอย่าง โอ้ บ่เอามาเปี้ยละ มีก่ะ ของมีดคมเปิ้นหื้อไว้ในฝัก เปิ้นบ่หื้อมาอวดกั๋น ถ้าจะได้สังขารเกียมตั๋วเน่อ เตี้ยงคืนเฮาจะเป่าละ ปี๊ด เขาน์ดาวน์ ความจริงศรัทธาญาติโยมว่า เอ๊ะ ถามเปิ้น เปิ้นเขาน์ดาวน์อะ เฮามาเขาน์ดาวน์ปี๋ใหม่เมืองบ่ได้กาอาจ๋ารย์ ก็ได้นะกะ จะเขาก็เขาลอ เออ ปี๋ใหม่เมืองก็คือเป๋นปี๋ใหม่ของไทยเฮาอะ แต่เฮาไปสนใจ๋ในปี๋ใหม่ขึ้นต้น หรือว่าปี๋ใหม่สากลแบบนี้ ก๋านเขาน์ดาวน์ และอย่างในปื๊นเมืองเฮาบ่มีก๋านนับถอยหลัง ก็เฮาจะนับก็ได้กะเนาะ เตี้ยงคืนเฮาก็นับไปแหละ 10 9 8 7 6 เยียะ 5 4 3 2 1 เยียะ ชโยเอาแหละ ปี๋ใหม่แล้ว เอ๊ะ เฮาก็ได้ลู เออ เฮาว่าคนเฮาก็ได้ลู ประเดิมได้ 3 โมง 31 แล้วครับ หืม หืม 51 แล้วครับ อันเจ้าหน้าตี้นี่มันก็จะ กระตากมันลาย มันมางานกะแล้วงานนี่กระตากมันลาย งานหยัง งานเปิ้นตามหาครบ 100 วัน ตามหาครบ 100 วันเอ๊ะ เนี่ยศรัทธาญาติโยม เนี่ยก็ศรัทธาญาติโยม เออ เฮานับเขาน์ดาวน์ได้ก็ได้นะกะ ก็เขาไปแหละ เออ ญาติโยมจะเอาดาวมาลงมาเขาก็เขาได้กะเนาะ นับไปแหละ นับถอยหลังคนเดียวลอ เออ ก็น่ากับมีบ่ทบก็จิแหละ เออ แต่จะไปจิหื้อมันรำคาญเปื้อนบ้านก็แล้วกั๋น จิปอม่วนปองานก็เอาละ ศรัทธาญาติโยม เออ อาตมาว่านะ มันก็ดีไปอย่างอะ อาจารย์กิมนี่ก็มาใค่หัวใส่กั๋นอยู่เนี่ยเน่อ เอาไปตางใดก็เป๋นอาจารย์กิมใค่หัวเข้าใส่ หมู่มาใค่หัวเข้าใส่อะหยังโห ศรัทธาญาติโยม บ่าเดี่ยวนี้ก็ศรัทธาญาติโยมก็เกียมเน่อ เกียมข้าวเกียมของกั๋น จะไปลืมเน่อ 13 สังขารล่องเป๋นวันเผี้ยวผัดปัดกวาด 14 วันเน่า เป๋นวันห่อวันดาวันกะวันเกรียม ห่อนึ่งข้าวต้มขนม ข้าวแคบข้าวแต๋น 15 ไปตานขันข้าววัดวาแล้วก็มาตานขันข้าวหาตี้ป้อตี้แม่ตี้ยังมีชีวิตอยู่ ดำหัวป้ออุ๊ย แล้วก็ 16 วันปากปี๋ 17 ปากเดือน เนี่ย อันนี้อาตมาก็แจ้งไว้กับศรัทธาญาติโยม แล้วก็วันตี้ 16 ก็งานวัดอาตมาเน่อ อันนี้อาตมาก็จัดกั๋นบ่าเยียะบ่านักบ่าหนาบ่าใหญ่ จัดกั๋นภายใน แต่ว่าถ้าศรัทธาญาติโยมอยากจะมาฮ่วม อาตมาก็สาธุสาธุอนุโมทนา นี่ก็แม่ศรีธรเปรมจิต หนองบัว อำเภอไชยปราการ จังหวัดเจียงใหม่ แม่ศรีธรเปิ้นก็ได้หอมเป๋นสังฆตาน เป๋นสังฆตาน 500 บาท เปิ้นว่า เออ เปิ้นบ่ได้มา เพราะว่างานปี๋ใหม่เหมือนกั๋น มันตัดกั๋น เปิ้นก็เลยฝากปัจจัยมา อาตมาได้ฮับแล้วเน่อแม่สีทอน ฮับเรียบร้อย เปิ้นฮับเป๋นสังฆตาน 500 บาท ถ้าใผจะฮับเป๋นสังฆตาน ใผบ่ได้มาจะฮับเป๋นสังฆตานก็ติดต่อกับอาตมาได้ 0892140135 0892140135 หรือว่าอีกเบอร์นึ่ง 0837611775 0837611775 สองเบอร์เนี่ย ศรัทธาญาติโยม ศรัทธาญาติโยมอยากจะฮ่วมกับอาตมา อยากฮ่วมเป๋นสังฆตานกาหยังกาก็แจ้งความประสงค์กับอาตมาได้เนาะ แจ้งความประสงค์กับอาตมาได้ นี่แม่สีทอนเปิ้นจั่วหัวมาละ แม่สีทอนเปรมจิต เปื้อจะตานไปหาป้ออุ๊ยขา บุญมา ป้อสีทน เปรมจิต ตี้ได้ล่วงลับดับขันธ์ไป อาตมาขออนุโมทนาสาธุ สาธุ อนุโมทนาเน่อแม่สีทอนเน่อ เอาละ อาตมาหมดเวลาช่วงแรกของอาตมาก่อน ขอขอบคุณลุงอุดม ป้าเทียมวัน พุทธวงศ์ บ้านทุ่งเรดิโอ อาตมาขออวยพรปี๋ใหม่หื้อต้านและครอบครัว จงอยู่ดีมีสุขในปี๋ใหม่นี้ สิ่งใดตี้ดีขอหื้อต้านมีไว้ สิ่งใดตี้ฮ้ายหื้อคดหนีไก๋ ขอหื้อต้านมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติเหมือนกั๋นจุ๊ผู้จุ๊คนเน่อ อ้าว อาตมาลาคลื่นของป้ออุดมก่อน แล้วสักกำเดียว เฮาก็มาปะกั๋นช่วงตี้สอง ลาคลื่นป้ออุดมไปก่อน เจริญปอน